다음 영상에서 만나요! 쳐다야 니가 질 거 같다 쳐다야 니가 질 거 같애 쟤 엄청 커 이길 수 있어? 이길 수 있어 비둘기가 짐 문 앞에 둥지를 튼 후 애기들이 바빠졌습니다 쵸비야 세척고 싶어? 날czy는 중 가고 렌네 춤추는 걸 물이 날리기 렌네요 곱창시 가고루 구멍 아이씨 티다야 새 안 잡고 싶어? 저기 있는 새? 우리 친구야 인제? 우리 같이 사는 친구야? 새 친구 친구야 둘기들아 이거는 좀 선 넘은거 아니니? 아니 그래도 우리 애들이 여기 이렇게 있는데 우리 집에서 새들로 엄청 뒤덮이는거 아냐? 쵸비야 찌다야 이거 이러다가 우리 집에 새들로 엄청 뒤덮이는거 아냐? 쵸비야 고양이의 무서움을 보여줘 저 새는 아주 여유로운데? 쵸비야 저 새는 아주 여유로운데? 쵸비 꼭 꺾이겠어 우와 치다야 잔내봐 엄청 크다 쵸비야호 쵸비야호